Our church young people, and this is the first picnic of this year. Our all young people, they do hard work for the success of church meetings. Recently they worked hard for the 16th anniversary, and also they worked for the children's camp, and for that sake we brought them to refresh, and this is a picnic to have the refreshment here. And these are all our young people, those who work hard for the church, and some of our evangelists also here. And we came here to spend time, have fun, have joy, and please pray for our young people and let them be the strong warriors for the Christ in the days to come. And we need your prayers. Pray for our young people, pray for our ministry. Individual praises కన్నా దేవుడి సేవ దానికి మనం కారణమై ఉండే. ఇప్పుడు పాస్టర్ గారు ఉన్నారు, ఎంత సేవటికి ఎంత మన మంచి సేవ కావాలి, సండే స్కూల్స్ అవనియండి, విలేజ్ మినిస్ట్రీ అవనియండి, అంతటికి చూసుకుంటే ద స్టార్టింగ్ పాయింట్ అన్నది చూస్తే పాస్టర్ గారే. అవును కదా, ఇప్పుడు ఎవరు అవునన్నా కాదన్నా ఆయన స్థాపించిన ఆ విత్తనమే ఇది అలాగా స్ప్రెడ్ అవుతూ అలాగా వస్తుంది. సో ఈయన అలాగే స్టార్ట్ చేశారు. ఇప్పుడు మీకు ఇచ్చిన రెస్పాన్సిబిలిటీని మీరు దాన్ని అలాగా చైన్లా డెవలప్ చేసి రేపు అంటే ఇప్పుడు సండే స్కూల్స్ వరకు వచ్చిందనుకోండి, పిల్లలకి అది ఉండాలి, నేను మన్నీలా తయారవ్వాలి, మన్నీ ఎంత భక్తిగా ఉన్నాడో నేను అంత భక్తిలో ఉండాలి. సో మనలో అది లేకుండా వి కాంట్ షో దేవుని ప్రేమ చూపించినాం, మనలో ఐక్యత లేకుండా దేవుని ప్రేమ ఇతరులకు చూపించినాం. సో మీరు చేస్తున్న వర్క్కి ఐఎమ్ వెరీ వెరీ థ్యాంక్ఫుల్ టు యూ. మా ఫ్యామిలీ తరఫున, సంఘం తరఫున మీరు చేస్తున్న వర్క్ ఈస్ హ్యూజ్ వర్క్ అండి. అంత వర్క్ వెరీ ఆర్గనైజ్డ్గా, వెరీ సిస్టమేటిక్గా అందరూ చేస్తారు. సో దేవుడు మిమ్మల్ని రేపు ఆశీర్వదించిన తర్వాత ఇప్పుడు సండే స్కూల్ టీచర్స్ ఆడపిల్లలు ఉన్నారంటేనండి, జస్ట్ an అడ్వైజ్ అందరి ఆడపిల్లలకి, ఇప్పుడు మీరు పెళ్ళిళ్ళు అయిపోయి ఇప్పుడు వైజాగ్ సిటీలో కానీ ఉన్నారంటేనండి, పెళ్ళి అయిపోతే ఇంకా నాది అయిపోయింది అని కాకుండా, పెళ్ళి అయిపోయినా రావచ్చండి. ఒక వారంలో ఒక వారం, ఒక గంట 2 గంటలు కేటాయించడం పెద్ద పని కాదు. ఓకే, సో సిటీ దగ్గర ఉన్న వాళ్ళందరూ లేకపోతే ఇన్ కేస్ ఫ్యూచర్లోని మీకు వీలైతే ఆదివారం ఒక మీ భర్త గారికో మీ ఇంట్లో వాళ్ళకో చెప్పి ఆదివారం వచ్చి మీరు ఆ సండే స్కూల్స్ వర్క్ని చేస్తే మీకు బ్లెస్సింగ్, మన చర్చ్ వర్క్ కూడా కంటిన్యూ అవుతుంది.